코골이. 안녕하세요. 대전 앨리스 병원입니다. 코골이는 수면 중 코와 목과 같은 상기도 구조의 진동으로 인해 발생하는 반복적인 소리입니다. 수면 중에 상부 호흡기 근육이 이완되고 호흡기의 일부가 좁아집니다. 기도의 일부가 막혀 떨리고 코골이만 생기며 기도가 완전히 막히면 수면 중 호흡이 반복적으로 멈추어 무호흡이 된다. 코골이는 경미한 증상일지라도 가정, 학교, 군대, 직장에서 타인에게 불편함을 줄 수 있으므로 적절한 치료가 필요한 증상이며 동일한 생활 습관의 변화도 필요합니다. 그렇다면 코골이의 원인은 무엇일까요? 코골이의 원인은 수면 중 기도가 좁아지는 현상으로 소아에서는 편도선이나 인두편도가 비대해지고 소아나 성인 공통적으로 큰 혀와 영구개, 낮은 구개궁, 큰 목젖, 짧고 굵은 목, 혀에 비해 상대적으로 작은 턱 좁은 하악각, 하악에 해부학적 문제가 있을 경우 등입니다. 코를 골지 않는 사람도 매우 피곤하거나 술을 너무 많이 마시면 일반적으로 코를 골게 됩니다. 코골이는 남성에서 더 흔하고 나이가 들수록 악화되며 여성에서는 폐경기 이후에 악화됩니다. 소아는 사춘기에 더 흔하고 편도선과 인두가 발달하며 2세에서 8세 이후에 체중이 증가합니다. 코골이는 비만인 사람이 정상 체중의 3배 이상 많으며 흡연자는 비흡연자보다 폐쇄성 수면무호흡증을 앓을 확률이 3배 더 높습니다. 또한 음주, 진정제, 수면제, 항경련제, 항히스타민제는 코골이 또는 수면 무호흡증을 더욱 악화시킬 수 있습니다. 코를 고는 사람은 잠을 자는 동안 기류가 막히는 폐쇄성 수면무호흡증을 앓는 경우가 많습니다. 수면 무호흡증은 수면 중에 기도가 완전히 막히는 동안 몇 초 동안 지속되는 반복적인 폐쇄성 무호흡증을 유발할 수 있습니다. 이는 호흡을 방해하여 혈액 내 이산화탄소 함량이 비정상적으로 높은 저산소증 및 고탄산열증을 유발합니다. 이때 기도가 과호흡하게 되어 잠이 들게 되는데 상기도가 막히면 다시 무호흡이 일어나게 되는데 이러한 상황이 수면 중에 수백 번 발생하며 환자는 잠을 푹 잘 수 없습니다. 그 결과 수면 중단으로 인해 낮 동안의 과도한 졸음이나 피로, 수면 후에도 계속되는 피로, 부주의, 아침의 두통, 공격적인 성격, 자극에 대한 알레르기, 불안 및 우울증 반응이 나타날 수 있습니다. 중증 폐쇄성 수면무호흡증 환자는 기계 조작 시 사고 위험이 높으며 운전자는 졸음으로 교통사고를 당할 가능성이 높고 발기부전, 특히 과도한 주간 졸음이 동반될 가능성이 더 높습니다. 이렇게 잠을 제대로 자기 못하는 환자분들 중 수면장애를 겪고 있으신 분들은 87% 정도입니다. 무호흡 증후군 환자의 주요 불만 증상은 그 심각성을 스스로 판단할 수 있습니다. 그리고 아침에 두통이나 식욕부진을 호소합니다. 어떤 경우에는 부주의를 나타냅니다. 이것은 때때로 주의력 결핍 과잉 행동 장애로 오인됩니다. 또한 어린아이들은 불면증이 없는 아이보다 야뇨증이 더 흔합니다. 코골이를 앓고 있는 10대들은 종종 과도하게 낮에 졸음을 호소합니다. 단순한 코골이가 의학적 문제는 아니지만 침실 파트너에게 수면 부족, 불안 및 짜증을 유발할 수 있습니다. 따라서 코골이는 건강에 악영향을 미칠 뿐만 아니라 대인관계에도 악영향을 미치므로 적절한 치료가 필요합니다. 진단 및 검사. 환자 본인은 대개 코골이나 수면무호흡증의 정도를 모르고 침실 파트너의 추천으로 병원을 찾는 경우가 많습니다. 비만, 만취, 흡연, 낮 동안 코막힘 또는 과도한 졸음 등을 호소하는 경우 수면무호흡을 동반한 코골이 확률이 높기 때문에 수면다원 검사를 진행하여 확인하시는 것이 좋습니다. 그러나 코골이의 위험 요인이 없는 환자나 무호흡이 목격되지 않은 코골이의 경우 단순 코골이일 가능성이 높으므로 수면다원 검사를 받을 필요는 없습니다. 수면다원 검사는 밤에 자면서 EMG, EEG, ECG 검사를 하는 것입니다. 밤에 정상적인 수면 시간에 병원에 가서 수면 중 무호흡 정도를 확인하십시오. 무호흡은 10초 이상 호흡이 멈춘 상태를 말하며 저항기는 구강과 비강의 호흡 흐름이 30에서 50% 감소하고 산소 포화도가 3에서 4% 감소하며 10초 이상 지속되는 것을 말합니다. 과도한 주간 졸림을 동반한 주간 졸음이 5회 이상인 경우로 정의합니다.
시간당 30회 이상의 에피소드를 중증 폐쇄성 수면 무호흡증이라고 합니다. 합병증, 코골이와 폐쇄수면무호흡증후군의 치료는 수면무호흡증이 동반되는지 여부와 수면 파트너의 불편 정도에 따라 결정되며 크게 비수술적 치료와 수술적 치료로 나눌 수 있다. 생활 방식을 개선하여 위험 요소가 됩니다. 제거, 치료를 위한 다양한 구강 및 비강 내 장치 사용, 호흡 보조기 사용. 코골이와 수면무호흡증은 반드시 누운 자세에서 더욱 두드러짐으로 옆으로 누워 잘 때 머리를 들어주는 것이 도움이 됩니다. 또한 취침 전 음주는 피하고 가능한 한 진정제를 복용한다. 코골이의 치료. 코골이와 폐쇄수면무호흡증후군의 치료는 수면무호흡증이 동반되는지 여부와 수면 파트너의 불편 정도에 따라 결정되며 크게 비수술적 치료와 수술적 치료로 나눌 수 있다. 생활 방식을 개선하여 위험 요소가 됩니다. 제거, 치료를 위한 다양한 구강 및 비강 내 장치 사용, 호흡 보조기 사용. 코골이와 수면무호흡증은 반드시 누운 자세에서 더욱 두드러짐으로 옆으로 누워 잘 때 머리를 들어주는 것이 도움이 됩니다. 또한 취침 전 음주는 피하고 가능한 한 진정제를 복용한다. 비수술적 치료, 수면 자세 및 생활 습관. 코골이와 수면무호흡증은 반드시 누운 자세에서 더욱 두드러짐으로 옆으로 누워 잘 때 머리를 들어주는 것이 도움이 됩니다. 또한 자기 전에는 음주를 피하고 가능한 한 진정제를 복용하는 것이 좋습니다. 흡연은 상부 호흡기에 영향을 미칩니다. 염증과 부기를 유발할 수 있으므로 반드시 금연해야 합니다. 체중 감량. 과체중 코골이 또는 폐쇄성 수면무호흡증후군 환자의 경우 체중 감량이 매우 중요하며 그렇지 않으면 성공률이 매우 낮아 수술 전후에 반드시 체중 감량 치료를 받는 것이 좋습니다. 구강내 및 비강내 장치. 구강 및 비강내 장치 기도를 넓히기 위해 혹은 코막힘으로 인한 수면 중에 착용합니다. 수술적 치료. 구개수 구개인두 성형술은 전신마취 후 시행하는 수술로 목젖, 연구개, 편도선을 제거하고 구개근과 연구개를 재위치시켜 인두를 확장시키는 수술법입니다. 장기간 환자의 50%에서 시간당 수면 무호흡증이 50% 이상 감소합니다. 레이저 구개 절제술은 레이저를 사용하여 국소 마취하에 연구개와 목젖 하부를 제거하는 수술 절차입니다. 주로 단순 코골이나 경미한 폐쇄성 수면무호흡증 환자에게 시행되며 고주파 절제술은 레이저 보조 수술에 비해 수술 부위에 열이 적고 수술 후 수축이나 이물감이 적으나 여러 번 수술해야 하는 단점이 있습니다. 구개 경화술은 연구개 점막을 절개한 후 길게 떼어내어 흉터를 만들어 섬유화를 일으켜 코골이를 감소시키는 수술법입니다. 구개 임플란트는 연구개에 임플란트를 삽입하여 수면 중 연구개의 떨림을 줄이고 기도 폐쇄를 방지하는 수술법입니다. 하악전 진술은 구개 안면기형이 있거나 후방에 위치한 하악을 가진 경우에 주로 사용됩니다. 오늘은 우리 대전 앨리스 병원과 함께 코골이의 원인과 치료법에 대해 알아보았습니다. 오늘도 즐겁고 행복한 하루 보내시길 바랍니다. 감사합니다.